วัน มาเตื๋อนสติฮู้ตันแล้วจะเบิกบานสดชื่น คนดีมีศีลธรรมเหมือนมีเงินปัน เงินหมื่นมีศีลบ่ตุ๊กข์ ขมขื่นมีธรรมใจ๋บ่อ่อนแอ ขาดศีลเหมือนปลานิลติดเบ็ด ขาดธรรมเหมือนปลาสะเด็ดติดแห ฟังธรรมเอาธรรมะ ดูแลถือศีลเอาศีลยึดเหนี่ยว เถิงโลกนี้จะวุ่นวายจิตใจ๋ไปไหน บ่ห่อเหี่ยวมีศีลธรรม ยึดเหนี่ยวจิตใจ๋ก็จะมั่นคง ตุ๊กข์หนักจะก๋ายเป๋นเบา ถ้าเฮาฮู้จัก ป่อยปลงธรรมะของพระพุทธ พระองค์ยืนยงเป๋นยาขนานเอก รายก๋านมรดกธรรมกำเมืองนำเรื่องดีๆ พิเศษ 6 โมงเมื่อเจ๊าฟังเตสน์ตางวิทยุ ระบบ FM เติมศีลสมาธิปัญญาแก่กล้าสมบูรณ์ พูนเต็มสร้างภูมิต้านทาน เผ็ดเก็มอิ่มเอมเข้าใจ๋แจ้งถี่ ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อัน บุญคุณพ่อแม่การุณ กราบคารวะแด่ พระ พ่อแม่การุณ เลี้ยงเรา ผ้าเหลืองห่มกายคลายเศร้า พระสังฆาธิการ ภิกขุสงฆ์สามเณร จุต๋นจุองค์ โดยความเคารพ ขอเจริญสุข เจริญปอน สาธุชนญาติโยม ผู้ฟังทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณกระจายเสียงจากห้องส่งวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ แล้วยิงสัญญาณไปในเครือข่าย ตี้สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ และสถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญสุขเจริญปอน สาธุชนญาติธรรม ตี้ได้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของวัดศรีรัตนมงคลร่องยาว เฟซบุ๊กของญาติธรรมทุกท่านตี้ได้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์แล้ว หื้อก๋ำลังใจ๋โดยก๋านกดแชร์ต่อๆ ไป เปื้อหื้อญาติธรรมในกลุ่มได้สดับฮับฟังเสียงธรรมะกั๋น รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะแบบปื้นบ้านล้านนามาปบมาปะกับญาติธรรมสาธุชนญาติโยม เป๋นประจ๋ำทุกเจ๊าทุกวัน ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ในส่วนของคลื่นวิทยุสีขาวเปื้อจาวประชา ในเมตต๋าของต้านเจ้าพระครูอภิวัฒนวิกรมผู้อำนวยก๋าน และในเมตต๋าของต้านผู้อำนวยก๋านสถานีวิทยุต่างๆ ดังกล่าวมาแล้ว ได้มอบถวายเวลาหื้อกับตางรายก๋านในวันปุ๊ดและวันเสาร์ อันนี้ก็ต้องขออนุโมทนาบุญขอบคุณเนาะ อย่างวันนี้เป๋นวันเสาร์วันหยุด ก็มีก๋านกระจายเสียงไปหลายสถานีตี้ได้กล่าวมา ปี้น้องสาธุชนญาติโยมก็ติดต๋ามฮับฟังกั๋นได้ต๋ามคลื่นความถี่ต๋ามสถานีวิทยุ ดังตี้ได้แจ้งไว้ตั้งแต่จังหวัดน่าน จังหวัดแป้ จังหวัดลำปาง จังหวัดเจียงฮาย ละปูน จดมาเถิงตางเจียงใหม่เฮา หลายๆ จังหวัด หลายๆ พื้นที่ ตี้ติดต๋ามฮับฟังสัญญาณได้ ก็ขออนุโมทนาบุญขอบคุณเนาะ ตี้ได้ติดต๋ามฮับฟัง ปะกั๋นวันนี้ก็ก่อนตี้เฮาจะได้อู้ได้เอ่ยได้จ๋ากั๋นในต๊ายรายก๋าน ดังปกติตี้ได้ปฏิบัติมา ขอน้อมเอิญเจิญจวนญาติโยมทุกท่าน ได้ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนากั๋นก่อนเนาะ ฟังแล้วเฮาก็ก้อยมาอู้กั๋นในต๊ายรายก๋าน วันนี้ตุ๊ลุงได้นำเอาธรรมเตสนาเรื่องเสนาหมากขี้ก๋า เสนาหมากขี้ก๋า เรื่องราวจะเป๋นจาใด ก็เจิญทุกท่านติดต๋ามฮับฟังกั๋นได้ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุญญานิ ปะระโลกัสสะมิง ปะติฏฐา โหนติ ปะณินัง ติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงและจายมวลหมู่อันพร้อมอยู่นำหน้า ต่างปรารถนาใคร่ได้ยังสุขพร้อมใคว่สามประก๋าน คือสุขสำราญพร้อมหน้าในโลกหล้าเมืองคน มีองคะต๋นพร้อมถ้วน บ่ขาดด่วนเสียสะหลี บ่ห่อนมีพยาธิมาต้องปาดก๋ายา เข้าของหาได้ง่าย ดูตางใจ๊จ่ายเตตาน มีลูกหลานใหญ่น้อยอยู่ต๋ามถ้อยกำธรรม กำสอน บ่อาวรณ์โศกเศร้า ตุ๊กค่ำเจ๊าเจยบาน สุขแถมประก๋านนึ่งใส่ ยามต๋นได้ไกลกล้ามรณาความหน้า ได้เกิดเมืองฟ้าไปบน หรือเกิดเมืองคนโลกใต้ มีสุขพร้อมใคว่วันคืน อายุยืนจื้นจ้อย บ่ต่ำก้อยมองผ่าน สุขแถมประก๋านนึ่ง โสดสุขยิ่งโยชน์สุดปาย สุขตุ๊กข์ดับหายเสี้ยงขอด นับเป๋นยอดเจยบาน คือสุขในนิพพานเวียงแก้ว สุขเลิศแล้วบ่อาจกัณนา จุมศรัทธาน้อยใหญ่ต่างมักใฝ่สุขสามประก๋าน จึงได้หื้อตานข้าวน้ำวัตถุพร่ำต๋ามมีศีลดวงดี ห้าแปด ได้กดแขวดฮักษา ยอมือวันตาตั้งเกล้าไหว้พระเจ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อกองธรรมบัดนี้แลนา กิระดังจักฮู้มานี้เล่า ยังมีตา เจ้าต๋นนึ่งองอาจเสวยราชทรงเมือง เมืองรุ่งเรืองจื้นยาว ทั่วไขว่ดาวเวียงใจ๋ ยังมีในวันนึ่งเล่า พญาเจ้าก็มา กึ๊ดขวาดว่าจุมอำมาตย์เสนา ต่างขุนต่างต๋ามวลหมู่ อันเฝ้าอยู่ตังวัน จักปากั๋นตั้งมั่นบ่ไหวหวั่นเววา มีพญาองอาจจบฉลาดสันใด กั๋นว่าคะนิงในเมี้ยนแล้ว เมี้ยนไขว้คนแควนใจ๊ต่างต๋า ก็นำเอาหมากขี้ก๋าสุกแก่มายื่นแผ่ราชทาน แก่โยธาหารนักปราชญ์ตังอำมาตย์คนใน ขุนเตียมใจ๋ยศใหญ่หื้อพร้อมไขว่จุคนคน ส่วนว่าต๋นต้านเต้าผู้ผาบดาวปาลา ก็เอาหมากขี้ก๋าใส่ปากแล้ว แม่นขมมากปานใด ก็แสงไขกล่าวจี๊ว่าหวานล้ำตี้นำนา เป๋นหมากขี้ก๋าวิเศษอยู่ในเขตอุทยาน จ๋ารสหวานบ่น้อย เป๋นดั่งอ้อยดีหลี เฮายังมีหลายแหล่นำมาแผ่ตกปัน จุ่งปากั๋นอย่าจ๊ากิ๋นต่อหน้าเร็วไว กั๋นห่อใจ๋ธิราชกล่าวเสียงขาดสุดปาย คนตังหลายมวลหมู่ก้าอันอยู่โฮงกั๋น ก็ปากั๋นรีบหาวกิ๋นต๋ามเต้าผู้บาน แม่นบ่หวานสักกาก ขมติดปากติดคอ เขาก็ยอมือไหว้ บอกต้านไท้ผู้มีว่าหมากขี้ก๋าดีนี้เล่า หวานดั่งเต้าเจ้าใค่ปัน คือหวานมันหลายหลาก กิ๋นแล้วหากเปิงใจ๋ เจ้าห่อใจ๋ยอดซอย ได้ยินถ้อยไขจ๋า ยินเครื่องก๋าหลายหลาก จึงออกปากจะถามจายราม ซึ่งจายรามน้อยนาถ ผู้มีผญาอาจดีหลี ว่าหมากขี้ก๋าดีสุกแก่ ขมหรือว่าหวานแต๊สันใด จุ่งจะไขกล่าวอู้ หื้อเฮาฮู้ต๋ามราย เขาก็ถวายก้มเกล้าว่า ข้าแด่เต้าเจ้าผู้บาน หมากขี้ก๋าหวานนั้นไส้ บ่มีแต๊ไท้เดิมมา หมากขี้ก๋าหนุ่มแก่ย่อมขมแต๊ดีหลี ส่วนหมากขี้ก๋าดีสุกแก่ อันเต้าแผ่วางไป แต่คนในมวลหมู่อันพร้อมอยู่โฮงกั๋น เขาปากั๋นก้มเกล้าไหว้เต้าเจ้าผู้มี ว่าหวานล้ำดีเสียงไขว่ รอยเต้าไท้ผู้บาน มีสมภารมากกว้าง ได้ก่อสร้างเตรียมมา จึงหื้อมาคิกาสุขแก่ อันขมแต่โบราณ ก๋ายเป๋นหวานลำมาก ต๋ามเขาหากทูลสา ส่วนข้านี้นาขอไหว้บอกเต้าไท้ต๋ามธรรมว่า บ่หวานลำสักกาก ตี้แต๊หากขมหลาย เต้าบุญผายธิราชซ้ำถามอำมาตย์เสนาว่า จุมสูจักกล่าวแก่ว่า มาคิกาหวานแต๊ดีหลี บัดนี้เสนาบดีหนุ่มเนาได้บอกเล่าทูลสาว่า มาคิกาสุขแก่ หากขมแต๊เหลือใจ๋ กูสงสัยใคร่ฮู้ สูจุ่งอู้ต๋ามมี ว่าหวานลำดีหลายหลาก หรือขมติดปากสันใด เสนาในอำมาตย์ฟังเต้าธิราชไขจา ตั้งจิตตนาดันสอด ว่าต๋นเจ้ายอดเสนาบดี พญามีองอาจจบฉลาดสรรพก๋าน เต้าผู้บ้านยอดซอย ย่อมตวยต๋ามถ้อยเอากำ เฮาแนะนำน้อยใหญ่ ไหว้เต้าไท้ผู้บ้าน ว่ามาคิกาหวานนั้นเล่า เปื้อเอาใจ๋เจ้าหอคำ บัดนี้เสนานำผู้องอาจ ได้โอกาสทูลสา ว่ามาคิกาขมมาก ตี้ขมติดปากบ่หาย เฮาตังหลายนี้เล่าควรตวยต๋ามเจ้าเสนาบดี แม้นโต้ษมีน้อยใหญ่ เตี้ยงป๊นได้ดังหมาย เขาตังหลายจุผู้กั๋น กึ๊ดฮู้หันตันก็ปากั๋น ก้มกล่าวไหว้เต้าเจ้าปาราว่า มาคิกาสุขแก่หากขมแต๊ดีหลี เจ้าปุรีธิราชฟังถ้อยวาททูลสา จริงก็จริงจะตันต่อกับเจ้าหนอบุญมี ว่าดูราเสนาบดีผู้ฉลาด อันว่าอำมาตย์โยธา ตังเสนาหนุ่มเฒ่า อันมาอยู่เฝ้าโรงกั๋น จุมเขามานี้ใส่ บ่ตวยไต่ต๋ามกอง เต้าตริป๋องค่ำเจ๊า เปื้อเอาใจ๋เจ้าดีหลี เจ้าว่าดีเป๋นแก่น เขาก็ว่าแม่นต๋ามราย บ่คะนิงหมายซ้อนสอง หื้อแม่นจ้องธรรมดา มาคิกาขมมาก เฮาออกปากว่าหวาน เขาก็ทูลสานตอบถ้อย ว่าหวานจื้นจ้อยตวยกำ ผิดกองธรรมหลายหลาก เรียกว่าเสนามาคิกา เต้าอาสา อยู่เฝ้า เอาใจ๋ เต้าเจ้าอยู่ได้ ได้ บ่ฮู้ขงขวายก่อสร้าง หื้อเมืองกว้างเรืองไร้ กิจก๋านใดน้อยใหญ่ บ่ได้ใจ๊พญาต๋น เต้ากังวลค่ำเจ๊า จักเอาใจ๋เจ้านายเหนือหัว ย้อนว่ากลัวเต้าไท้ บ่หื้อยศใหญ่ปายลูน จุมหมู่คนดังนี้ บ่แม่นตี้ธรรมดา บ่อาจฮักษาเมืองไว้ หื้ออยู่ได้นานไป จุมคนในไพร่ไต ย่อมฮ้อนไหม้เคืองกา ควรพิจารณาโต้ษใส่ หื้อพร้อมไขว่เสมอกั๋น เจ้าหอจันทิราชกล่าวเสียงขาดถอยวาดว่า เตเจ้าบุญมีน้อยนาถ ก็อภิวาททูลสา ว่าข้าแด่มหาราชเจ้าต๋นเป๋นเก๊าเวียงใจ๋ อันว่าเสนาในอำมาตย์ตังนักปราชญ์อาจ๋ารย์ ได้ทูลสารบอกเล่าตวยต๋ามเจ้าหอใจ๋ ย้อนคะนิงในสันที ว่ากั๋นบ่จี้ใค่จ๋าตวยพญาโยชน์โยชน์ เตี้ยงมีโต้ษมาปาน จึงทูลนาได้ทูลสารตอบถอยต๋ามเต๊ายอดซอยดีหลี แม่นโต้ษมีมากเต้า ขอเต๊าเจ้าวางต๋ำ อย่าใส่ตัณฑกรรมน้อยใหญ่ หื้อเขาได้เคืองกา เสนามาขี้กานี้ใส่ หากยังใจ๊ได้ดีหลี กั๋นนาเจ้าบุรียศใหญ่ ปฏิบัติได้ต๋ามธรรม เสนาน้ำหนุ่มเฒ่าย่อมปฏิบัติต๋ามเจ้าผู้บาน กั๋นเต๊าใจ๋หาญฮึกหยาบ ข่มขนาบราวี เจ้า เจ้าปุรีไพร่ไตร หื้อฮ้อนไหม้เคืองกา เสนามาขี้กานี้ใส่ ย่อมตวยต๋ามเต๊าไท้ดีหลี นำไปตางดีและฮ้าย หากได้ง่ายเสมอกั๋น กั๋นเจ้าหอจันทร์ยศใหญ่ หื้อใก้หื้อไพร่ไตร คนในสำราญใจ๋จุดาว ไขว้เขตดาวราชธานี อย่าได้หลบหนีหลีกเว้น หลบจากเส้นกองธรรม เหตุเสนาน้ำหนุ่มเฒ่า อำมาตย์เก๊าริปน ย่อมเอาต๋นเจ้าจ๊างเป๋นตั๋วอย่างนำตาง อันเจ้าหอขวางเป๋นแว่น แม่นบ่แม่นสันใด เจ้าหอใจ๋นั้นเล่าหากเป๋นเก๊าดีหลี เจ้าปุรีธิราชตังอำมาตย์เสนา ฟังเจ้าจ๋าบอกเล่าตั้งแต่เก๊า สุดป๋ายต่างใจ๋ผาย จื้นสู่สาธุอยู่เนืองนั้นก็มีหั้นแลนา นิทธิตัง ขีญา อันจะห้องเหตุธรรมเตสนา เสนามาขี้กาก็บังคมสมเร็จเสด็จ วันนี้ก็ได้นำเอาธรรมเตสนา ซึ่งมีสาระคติข้อคิดในเรื่องเสนามาขี้กา มาเตสน์เตสนาเตือนจิตเตือนใจ๋ญาติโยมศรัทธา ตี้ได้สดับฮับฟัง แล้วจะได้นำไปพิจารณาใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน เรื่องนี้เข้ากับบรรยากาศในสมัยนี้ในโลกยุคโลกาภิวัตน์ โลกยุคสังคมสื่อสารกว้างไก๋ ได้เป๋นอย่างดี เนี่ยอย่างตุ๊ลุงเถิงบอกว่าเป๋นอย่างดี ญาติโยมตังหลายลองสังเกตผ่อ ณ เวลานี้คนเฮานั้น เวลาจะทำอะหยังลงไป มักจะตวยใจ๋เจ้านายล้ำไป กั๋วผิดใจ๋ กั๋วบ่ได้ฮับยศถาบรรดาศักดิ์ต๋ำแหน่งหน้าตี้ บางอย่างบางครั้งผิดเต๋มตี้ก็ยังว่าถูก คือไปปิ้นเปิ้นหมด อย่างเรื่องเนี้ย พระเจ้าอยู่หัว เปิ้นใค่ฮู้ใค่ทดสอบ ว่าเสนาตังหลายเนี่ยจะมีความซื่อสัตย์ มีความสุจริตปานใด พระองค์ก็ลงจวนกั๋น เอาเสนาอำมาตย์ไปอุทยานไปแอ่วเต๊อะ ไปชมสวนอุทยาน แล้วก็ใค่ทดลอง เปิ้นก็เลยเอาหมากขี้ก๋า ซึ่งหมากขี้ก๋านี้มันมีรสชาติตี้ขม มันบ่ใจ้ว่าหวาน เปิ้นก็ลองแต่งเอามาเกี้ยวๆ ผ่อ โอ้ หมากขี้ก๋านี่หวานหวาน แล้วก็เอาพระราชทานหื้อหมู่เสนาอำมาตย์ ตึงผู้ใหญ่ผู้น้อยตังหลาย ลองจิมผ่อลอ แล้วก็ใค่ฮู้ว่าเขาจะเทศน์ทูลว่าจาใด หัวหน้าว่าหวาน ลูกน้องจะว่าจาใด ถามคนใดก็ว่าหวานตวยพญาเจ้าเมืองหมด จ๋นกระทั่งไปเถิงยังเสนาผู้นึ่งผู้มีผญาปั๋ญญาหน้อยเต๊อะ ถ้าเป๋นภาษาบ้านเฮาก็ซื่อสัตย์หน้อย ก็กราบทูลว่า ข้าแด่ต้านต๊าวป้อพญา บ่มีไหนตี้หมากขี้ก๋าจะมีรสหวาน หมากขี้ก๋าทั่วไปว่าบ้านเฮาบ้านเปิ้นน่ะมันขม แต่ว่าหมากขี้ก๋าตี้ป้อพญาพระราชทาน หรือว่าเอาหื้อหมู่เสนาอำมาตย์บริวารได้ลองจิมนั้น ก็คงจะด้วยบุญญาบารมีธรรม ทศพิธราชธรรม คุณงามความดี ตี้พระองค์ท่านได้กระทำ คงจะแผ่บารมีไพศาล คือไปเถิง ก็จึงมีรสชาติอันตี้หวานขึ้นมา แต๊ๆ แล้วบ่มีตี้ไหนตี้หมากขี้ก๋ามันจะหวาน มันขมเหมือนกั๋นหมดอะ องค์พระราชาได้ยินก็ โอ้ เนี่ย บ้านเมืองเฮาเดือดฮ้อนเพราะจะเนี้ย เพราะอะหยัง ก็เพราะเอาใจ๋เจ้านายในตางตี้ผิด บ่เอาศีล บ่เอาธรรมมาปฏิบัติกั๋น เมื่อเจ้านายผู้มีอำนาจบาดใหญ่ จี๊เป๋นจี๊ต๋ายได้ ทำบ่ถูก แตนตี้ลูกน้องป้องปายจะตักจะเตื๋อน ก็ไปคล้อยต๋ามกั๋นหมด โอ้ หมู่นี้ อันจะปกครองบ้านปกครองเมืองบ่ได้ลูนี่ จะปากั๋นไปในตางตี้บ่ดีหมด ถ้าได้เจ้านายดีก็ดีไป ถ้าได้เจ้านายบ่ดีก็เสร็จ เสนาอำมาตย์ผู้มีผญา ก็เลยทูลบอกว่า เออ อันเนี้ยต้านเจ้าตังหลายบ่ต้องไปทำโต้ษทำหยังเขา ขอพระราชทานอภัยโต้ษหื้อ เพราะว่าคันตี้จะทำอะหยังผิดแผกแตกจากหัวหน้าไป ก็กั๋วจะมีโต้ษมีหยังไป เพราะฉะนั้นผู้เป๋นหัวหน้า ผู้เป๋นผู้นำ ก็จะต้องมีศีลมีธรรม เป๋นตั๋วอย่างตี้ดี บ่ว่าจะเป๋นป้อ บ่ว่าจะเป๋นแม่ บ่ว่าจะเป๋นผู้นำครูบาอาจ๋ารย์ เป๋นอะหยังก็ต๋าม ตั้งแต่รากฐานไปเถิงสูงสุด ก็จะต้องมีทศพิธราชธรรม เมื่อเฮานำปาไป หมู่ผู้ต๋ามเปิ้นก็จะต๋าม เพราะฉะนั้นก็เฮาต้านตังหลายมีอำนาจ มีบารมีจาใด อยู่ในฐานะใด ก็ควรตี้จะน้อมนำเอาศีลธรรมมาประพฤติปฏิบัติเป๋นตั๋วอย่างหื้อกับบริวารพวกพ้องลูกน้องป้องปาย ได้ปฏิบัติตวย ตั้งแต่เป๋นป้อเป๋นแม่ ก็ต้องมีศีลมีธรรมหื้อลูกหื้อเต้า อย่างเฮาแต่ก่อนนะ เฮาเป๋นละอ่อนเนี่ย เวลาป้อแม่ถาม ตันเตี้ยฮู้นะว่ามันผิด คันจะตอบไปต๋ามนั้นก็กั๋วป้อแม่จะเฆี่ยน ก็เลยต้องวอกไปพ่อง มาเถิงอย่างเงี้ย อย่างหมากขี้ก๋าเนี่ย ขมใบ้ขมบอด ลองว่าขมก็จะโดนเนี่ย เฮาก็ต้องทำใจ๋เนาะ เป๋นลูกน้องอะ ปฏิบัติลำบาก เพราะฉะนั้นอยู่ตี้ผู้นำจะต้องมีศีลมีธรรม ผู้นำดี ลูกน้องก็จะดีตวย อะหยังก็ต๋าม ถ้าเฮาปฏิบัติต๋ามศีลต๋ามธรรม สิ่งเหล่านี้ก็จะนำปาได้ ฉะนั้นเจ๊าวันนี้ก็ได้นำเอาสาระคติ ข้อคิดจากธรรมเตสนาเรื่องเสนาหมากขี้ก๋า มาอู้มาเตสน์เตสนา แล้วก็สรุปย่อๆ ปอได้ใจ๋ความหื้อกับญาติโยมตังหลาย ได้น้อมนำไปคิด นำไปพิจารณา เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเน่อ ก็อู้ไป เวลาก็ไปเรื่อยๆ เนาะ เวลาบ่ได้หยุดพัก บ่ได้รอใผ ก๋าลเวลาผ่านป๊นไปทุกวินาทีมีก้า ก็เข้าสู่โหมดต๊ายรายก๋านตี้จะได้นำปาอู้จ๋าข่าวสารต่างๆ หื้อกับญาติธรรม ผู้ฟังตังหลายได้ทราบกั๋นเน่อ ข่าวสารวันนี้ก็ดังตี้ตุ๊ลุงได้ประกาศหื้อต้านตังหลายได้ทราบมา ได้หลายวันหลายครั้ง ก็คือในวันตี้ 21 วันตี้ 22 เดือนสิงหาคม คือเดือนหน้านี้ คือเดือนหน้านี้เน่อ เดือนสิงหา วันตี้ 21 22 วันเสาร์ตี้ 22 อี้เต๊อะ วันสำคัญของงาน ก็ขอน้อมเอิ้นเจิญจวนบอกบุญเน่อ กับญาติธรรมเฮาทุกท่าน บ่ว่าจะเป๋นคลื่นวิทยุสีขาวเปื้อจาวประชาก็ดี คลื่นพระพุทธศาสนาเฮาทุกท่าน ว่าในวันเสาร์ตี้ 22 ตี้วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ วัดตุ๊ลุงเนี่ย ก็จะได้มีพิธีหล่อพระเจ้าสิงห์คำ หลวงป้อสิงห์คำ พระเจ้าทองคำ ตี้เฮาได้รวบรวมบริจาคกั๋นมา ตึงทองตึงสตางค์ ตั้งแต่ปี๋ 62 มาแล้ว ก็จะได้เถิงก๋ำหนดกฎมา เถิงก๋ำหนดกฎเวลาฤกษ์ผานาที จะได้ประกอบพิธีหล่อเป๋นต๋นเป๋นองค์ นั้นแล้วก็ เนื่องในโอกาสนี้ก็เป๋นวันทำบุญอายุวัฒนมงคล ครบรอบวันเกิดตุ๊ลุงตวย ซึ่งกู้ปี๋กู้ปี๋ 10 กว่าปี๋มานี้ วันตี้ 21 22 หรือจะขึ้นบนลงลุ่มสัก 2-3 วันนั้นน่ะ ก็จะได้เป๋นวันรวมญาติ ในโอกาสนี้ก็ขอเจิญเน่อ สาธุชนญาติโยม กู้บ้านกู้จอง กู้คู่กู้คน ตี้ฟังอยู่ มีเวลาว่างเว้นก็น้อมเอิ้นเจิญจวน ได้มาร่วมสืบโหราจะต๋า เสริมบารมี อย่างตี้ตุ๊ลุงได้บอกไป มาปี๋แล้วก็อธิษฐานจิตว่าปี๋หน้าขอหื้อได้มา มาปี๋นี้ก็อธิษฐานจิตต่อไป เสริมบารมีอยู่ดีมีสุขของเฮา อันเป๋นประเพณีล้านนาเฮา แล้วก็ร่วมมุทิตาสักการะถวายต้นเงินต้นทองต้นเพชร เปื้อตั้งสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ เปื้อใจ๊จ่ายในก๋านพัฒนาวัดวาอาราม ในก๋านเผยแผ่พระพุทธศาสนา แล้วก็ร่วมกั๋นหล่อพระเจ้าทองคำตวย ก็ขอเจิญจวนเน่อ ขออนุโมทนาบุญขอบคุณกับผู้ร่วมบริจาคมา ซึ่งก็ประเดิมเริ่มแรกก็ขอบคุณกับปี้อ้ายธนวัฒน์ ปี้ทัศน์ พิชา สุสิงห์คำ แล้วก็โยมพิมพ์ บุญใหญ่ โยมแม่ปราณี พยัคฆ์ไคหพล อันนี้ก็ได้ตั้งก๋องทุน หรือว่าได้เป๋นเจ้าภาพ โดยเฉพาะปี้อ้ายธนวัฒน์ ปี้ทัศน์ พิชา สุสิงห์คำ นี่เป๋นเจ้าภาพผ้าป่า เป๋นต้น ต้นเงิน ต้นทอง ต้นเพชร ตึงสาม แล้วก็สังฆตาน นอกจากนั้นก็มีโยมปี้พิมพ์ บุญใหญ่ ก็ร่วมเป๋นเจ้าภาพมา ก็ขอบคุณตวย ตลอดจ๋นตางแม่ปราณี พยัคฆ์ไคหพล โยมแม่จันดี วิสุทธินันท์ ซึ่งต้านเหล่านี้ก็ได้ร่วมเป๋นเก๊าเป๋นกั๋น ปี้อ้ายธนวัฒน์นี่ร่วมเป๋นต้นเงิน ต้นทอง ต้นเพชร รวมเป๋นปัจจัย 155,000 บาท โยมพิมพ์ บุญใหญ่ ร่วมเป๋นเจ้าภาพผ้าป่าต้นเงิน ต้นละ 10,000 บาท ห้าต้นเป๋น 50,000 บาท แล้วก็โยมแม่ปราณี พยัคฆ์ไคหพล พร้อมลูกหลาน เป๋นเจ้าภาพต้นเงิน ต้นทองสองต้น ก็ 20,000 สังฆตานแถมหนึ่งชุด เป๋นเงิน 22,500 บาท โยมแม่จันดี วิสุทธินันท์ เป๋นเจ้าภาพต้นทองหนึ่งต้น สังฆตานหนึ่งชุด 12,500 บาท นอกจากนั้นก็ญาติโยมเฮาให้ฮอมมา ขอบคุณกับปี้หนั่น จรัญ ปิยะจันทร์ ร่วมสังฆตานหนึ่งชุด 2,500 บาท แล้วก็มีโยมแม่ประไพศรี เสาคำ ร่วมโมทนาบุญ 500 บาท แม่บัวคำ ก่ำปูคา 500 บาท น้ำดื่มแหม 20 แพ็ค นอกจากนั้นก็มีโยมแม่อุ๊ด คิดชัย เจ้าภาพผ้าป่าต้นเงินหนึ่งต้น 1,000 บาท ก็มีแม่สะปัน ตันดีกุล ต้นเงินสองต้น 2,000 บาท น้ำดื่มแหม 30 แพ็ค ก็มีโยมธีรชัด โยมทิติรัตน์ โยมวรพล ตันดีกุล นี่ก็ร่วมโมทนาบุญ 500 น้ำดื่มแหม 20 แพ็ค โยมอภรณ์ ใจมา ร่วมโมทนาบุญ น้ำดื่ม 10 แพ็ค แล้วก็ร้านรักสัตว์โดยโยมแดงเนาะ ร่วมโมทนาบุญผ้าป่าก๋องเงินหนึ่งก๋อง 1,000 บาท โยมแม่เอ้ย โยมแม่นางเอ้ย แก้วแปง อันนี้วันนั้นไปเตศน์ตี้ประดู่ดอยสะเก็ด ร่วมมา 1,000 บาท เป๋นเจ้าภาพ ต้นเงินหนึ่งต้น ก็ขอบคุณตวย ขอบคุณเรืออากาศตรีมนูญ ครึกครื้น โยมจิรภา แบรนด์เนน แล้วก็โยมบุญธรรม โยมทองใบ วรินทร์ อนันต์สมุทร โยมอัครเดช วิจารณกร นางสาวกัณณภัสสร อนันต์สมุทร โยมปฏิฐา อะหยังนะ อ่านบ่ได้นามสกุล โยมกันดา แก้วแดง แล้วก็ขอบคุณโยมป้อสว่าง โยมแม่บัวจันทร์ ปันเจริญเน่อ หัวฝาย ตำบลหนองจ๊างคืน จังหวัดละปูน ก็ขอบคุณตวย แล้วก็มีโยมอินสร โยมประภัย นัตจิต ศรีประดู โยมขันแก้ว โยมขันแก้ว โยมแสง มโนเมือง โยมนิวัฒน์ สุรินทร์ ก็มาร่วมโมทนาบุญตวย ขอบคุณตวยเน่อ เอา ใผจะอู้จะจ๋าจะเอ่ยกับตุ๊ลุงยามเจ๊าวันนี้มาเน่อ ตังน่านก็ดี ตังเวียงป่าเป้า ตังเจียงใหม่ ตังละปูน ลำปาง เจียงฮาย แป้ น่าน ตี้ฟังอยู่ เวลาเหลือแถมหน้อย ก็อู้จ๋ากั๋นหน้าไมค์ 081 783 6540 081 783 6540 วันนี้สายแรกจะมาจากน่านกา มาจากเวียงป่าเป้ากา กาว่าจากเจียงใหม่ กาว่าจากลำปาง อ้าว ใผตายถูก 081 783 6540 เข้ามาเน่อ ใผจะอู้จะเอ่ยจะจ๋า แจ้งผลก๋านฮับฟังหน้าไมค์ในเจ๊าวันนี้ หลายคลื่นความถี่ จะมีกี่สายจ๊าวันนี้ เหลือเวลาแถมประมาณ 5-6 นาที จะได้เปิดหน้าไมค์อู้จ๋าเน่อ มีก่อเอ่ย ใผจะลองฟังลอวันนี้ ปัญหา หยังก่อ รางวัลจะออกตังใด มาแล้วสายแรกจากตี้ไหนเอ่ย อ้อ เจริญปอน เจ้า นมัสการพระครู จากไหนนี่ จากดอยสะแกงตัวเปิงเหมือนเดิมเจ้า เออ ดอยสะแกง ดอยบ่าหงาย นอนสะแกงวันค่ำคืนฮุ่ง เออ เจริญปอน สาธุเน่อ เจ้า จากดอยสะแกง ดอยสะแกง นอนสะแกงบ่าหงายสักเตื้อ ดอยสะแกง แม่แตงสบเปิง สายแรกวันนี้ ขอแสดงความยินดีตี้ได้โทรเข้ามาตวยเน่อ อ้าว สายตี้สองจะมาจากตี้ไหน สัญญาณไปเถิงตังใดพ่อง โทรเข้ามาเน่อ กู้เตื้อนี่ปดโต โละ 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 วันนี้เป๋นจาใดหนอ ตังน่านก็ดักปิ้ง ตังเวียงป่าเป้าก็ดักปิ้ง เจริญปอน สายตี้สองจากไหน เจ้า เจ้า จากไหน จากป้าวเจ้า ป้าวเนาะ เจ้า เออ ว่าจาใดเจ๊านี้มีข่าวสารหยังพ่อง เออ มีข่าวสาร เออ สาธุ อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า สายตี้สองจากป้าว อ้าว สายต่อไปจากตี้ไหน วันนี้ก่ำลังมีสองสาย สายตี้นึ่งจากดอยบ่าหงาย ดอยสะแกง สายตี้สองจากป้าว สายตี้สามจากไหน น่าน กานปู้นละก้าหา อ้าว สายตี้สามจากเด็กหญิงปราณี เจ้า ท่านเจ้า ตี้เปิ้นขอเบอร์โทรของแม่ตี้ท่านน่ะ เปิ้นโทรมาแล้วเจ้า เออ แล้วเปิ้นว่าใด เปิ้นฮ่วมกี่ต้น เปิ้นบ่ว่าใดเตื้อเจ้า เออ บอกเปิ้นกะ ฮ่วมตวยเก๊าเนาะ อีกอะ แต่เปิ้นจะมา จวนเปิ้นมาวันตี้ 22 เออ เจ้า จวนเปิ้นมาแล้วบนเปิ้นแป๋งต้นใหญ่ๆ มาตวย เจ้า เออ เจริญปอนเน่อแม่เน่อ เจ้า สาธุ ฟังอยู่เจ้า ถวายก๋ำลังใจ๋เจ้า เจริญปอน เจ้า โยมแม่ปราณี พยัคฆไคหพล เจริญปอน นมัสการเจ้า เออ จากตังใดเอ่ย จากบ้านบวกเปา ตำบลหนองแยง บวกเปาหนองแยง สันทราย บวกเปาหนองแยงสันทราย ว่าจาใดพ่องวันนี้ อ๋อ ได้ฟังท่านอยู่ เออ แต่ว่าจะมาร่วมทำบุญโดย เออ ดีละ สร้างพระพุทธเจ้า เออ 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 โมทนา แล้ววันจันทร์เปิ้นเน่อ โมทนาสาธุเน่อแม่เน่อ เจ้า เจ้า แม่อำภาเสวยราษฎร์ อ๋อ แตนกับแม่ แม่ ก่อนแม่หยังก่อ เสวยราษฎร์ ลืมละ ลืมจื้อไปละ แม่อำภา ว่าแต่ก่อนแม่หยังก่อ นามสกุลเสวยราษฎร์นี่ลืมจื้อไปละ เปิ้นก็มา เดียวกั๋น เดียวกั๋นนะ คนเดียวกั๋นเนี่ย เออ อำภาเสวยราษฎร์เนาะ เจ้า ได้กี่ขวบละ ได้เกือบจะ 80 ละ ตุลานี้ อ๋อ เออ เดี๋ยวมาฮ่วมบุญสืบจะต๋าตวยกั๋นเน่อ จะได้ 120 โอ้ ถ้าจะบ่ได้ไปต้าน เออ บ่ได้มา แม่ เป๋นคนไข้ติดเตียง อ๋อ ไปติดมาหยังเตียง บ่ใจ้หน้าฮับติดมาใด ลุกดีดล่มล่ำล่มล่ำเหมือนกั๋นเน่อ เออ ลุกได้ ลุกเร็วแต่ไก๋ลุก เออ เออ บ่เป๋นหยัง บ่ได้มาก็บ่เป๋นหยังเน่อ เจ้า สาธุ หลานก็ออกมา เออ เจริญปอน ขอบคุณเน่อ สาธุ ใค่ได้อันน่ะ ใค่ได้เลขบัญชีอะ เออ เออ เดี๋ยวหลังไมค์ก่อนเน่อแม่เน่อ เจ้า เจริญปอน อ่ะ สายต่อไป เจริญปอน ขอบคุณนมัสการเจ้า จากสะหลวงนอกนะเจ้า เออ จากสะหลวงนอก ชัดเจนดีเจ้า สาธุเน่อ ปี้น้องสะหลวงจะมา มาหัวเนาะ ในวังวันนี้ คราวนี้ ตอนนั้นน่ะแม่ เออ ก่อยก่อนเนาะ เออ สาธุ อนุโมทนาเน่อ เจ้า เจริญปอน อ๋อ วันนี้ตังน่านยังดักปิ้งฮะ เจริญปอน ต๋อนนี้ตังน่านบ่สู้เฮ้ย ตังเวียงป่าเป้าก็ดักปิ้งเฮ้ย ป้อบุญธรรมพระบ่ลุกตะกะ ป้อหนานประเสริฐบ่ลุกตะกะ เจริญปอน ตื่นแล้ว ตื่นแล้วเจ้า อันนี้จากไหน ไหว้สาเจ้า แม่จรูนป่าห้า แม่จรูนป่าห้าเจ้า ป่าห้า ป่าห้าสุเตพแล้วเนาะ ป่าห้าประธานพรน่ะกะเจ้า เออ ป่าห้าป่าเจ็ดนี่นะ ตี้ป่า เออ ตี้แค่มานั่งไข้หัวกั๋นน่ะเจ้า เออ นั่นน่ะ มัน แล้วก็มาฮ่วมกั๋นเน่อ ว่า จะแวะเข้าไปฮะ ถ้าเจ้าจะไปละปูน เจ้าจะแวะไปนะเจ้า เออ เออ โมทนาสาธุ ไปร่วมสักหน่อยเนาะ เออ น้อยๆ ก็ได้ นักๆ ซ้ำดี ค่อยอยู่บ่ฮู้เจ้า นักๆ หนา เออ สาธุ อนุโมทนาเน่อ เจ้า สาธุเจ้า เจริญปอน จากป่าห้า อ้าว สายต่อไป เจริญปอน โอ้ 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 โธ่ อะโต โต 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 อ่ะ ฟังเน่อ ใผฟังฮู้เรื่องพ่องนี่ อะหยังก็บ่ฮู้เด้อ เข้ามาใหม่ ฟังไม่ได้เลย ของใผก็บ่ฮู้ เอาเข้ามาใหม่เน่อ โทรศัพท์ถ้าจะมีปัญหาก้า อ่ะ 081783 6540 ใจ๋เน่อ เวลาใก้จะหมดแล้ว เหลือเวลาแถม 2 นาทีสุดท้าย วันเสาร์วันนี้ โอ้ น่านดักปิ้ง เวียงป่าเป้าดักปิ้ง แสดงว่าสัญญาณสถานีถ้าจะมีปัญหาจ้า ลิงก์บ่ลิงก์บ่ฮู้เน่อ ตังน่านก็ดี ตังเวียงป่าเป้าก็ดี ดักปิ้ง วันนี้มีก้าเจียงใหม่ละปูน เจริญปอน เจ้า ตุ๊ลุง พร้อมทำร่วมทำบุญน้ำ แต่ 300 นะเจ้า เบอร์โทรมันโอนหื้อเจ้า แม่อะหยัง เรือนมูล ปิยะจันทร์เจ้า อ๋อ เด็กหญิงเรือนมูล ปิยะจันทร์ ก็เดี๋ยวหลังไมค์โทรหาต้านแถมกำเน่อ จะได้จด เจ้า ต๋อนนี้บ่ได้จดอ่ะ เจ้า เจ้า เออ เจริญปอนเน่อ เจ้า ขอบคุณโยมแม่เรือนมูล ปิยะจันทร์ ร่วมโมทนาบุญตานน้ำ เด็กหญิงบัวเงิน ว่าจะใด เจ้า ฟังอยู่ ฟังอยู่นั่นเนาะ บ่ได้ฟังไปกับฟังไปอะ พ่องกับได้ฟังกับฟังอยู่นะ เออ ขอบคุณเด้อ แม่เฒ่าเด้อ เจ้า สาธุ เจริญปอน เจ้า สาธุเจ้า แม่บัวเงิน บุญชัย เจริญปอน ไหว้สาครับ ท่านพระครู จากแม่ออนครับผม วันงานครับ ไปรุ่นแน่นอนครับผม สาธุ อนุโมทนา เอาต้นใหญ่ๆ มาเด้อ มัน ช่วงนี้มันบ่ค่อยว่าง มันเที่ยวสวนนี่อย่างกันอยู่ เออ ดีละ เดี๋ยววันงานก็มาปะกั๋นเด้อ ครับ วันงานจะเข้าไปครับผม สาธุ ครับ สาธุครับผม จากแม่ออน โยมฟังญาติธรรมแฟนคลับ FC อ้าว เข้ามาแหม มีอยู่ก่อ โอ้ วันนี้สถิติลดลงเฮา กู้เตื้อนี่ปั๊ดโธ่ สายบ่ได้ว่างนะ ลุละ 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 วันนี้บ่ลังฝนตกตี้ไหนสักตี้ หลับม่วนกั๋นก้า น่านดักปิ้งวันนี้ แล้วก็โซนตังใต้นี่ก็ดักปิ้งอะ จอมตอง สันป่าตอง แม่วางนี่นะ ได้ยินสักสาย ว่าแต่ว่าดี ใผฟังก็แจ้งหื้อก๋ำลังใจ๋เข้ามา เนี่ย โซนตังใต้เนี่ย ตั้งแต่จอมตอง ก้าเฮาประกาศสถานีวิทยุเนี่ย ปะโธ่ กิ๋นเวลาไปเป๋น 5 นาทีปู้น มันบ่มีใผแจ้งเข้ามาสักคน ฟังจ๋ำฟังกา เปิ้นถ่ายทอดก็มีก็บ่มีกา สถานีมื้อนี้ คงจะมีคนฟังอยู่ เจริญปอน นมัสการท่าน อยากถามว่าท่านจะสร้างพระวันที่ใดอะ วันเสาร์ที่ 22 สิงหาคม พุทธศักราช 2563 เวลา 13 นาฬิกา 9 นาที โอ้ ดักปิ้ง โอ้ ไปฟังจากวิทยุนี่ได้ละ เดี๋ยวถ้าสนใจ๋โทรเข้ามาหลังไมค์เน่อ เวลาหมดพอดี จะไปฟังวิทยุ ฟังจากโทรศัพท์ ก่อนตุ๊ลุงปอประกาศจบอะ ยังอันไปฟังวิทยุอยู่ อ่ะ เวลาหมด หมดเวลา ขอนำรายการจากไปก่อนเนาะ ขอความสุขสวัสดีบังเกิดมีกับญาติโยมทุกท่าน อยู่ดีมีสุขเหมือนกั๋น จุผู้จุคน จุต๋นจุองค์เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง